มื้อนี้ออกมาท่งนาเนาะ สิกล่าวธรรมะขึ้นหน่อยหนึ่ง ให้สู่กันฟัง เพิ่นเอิ้นว่า มโนเศรษฐา มโนมายา มโนปุพพังคมังคมา คือใจเป็นใหญ่ ใจเป็นประธาน ใจเป็นหัวหน้าเนาะ อันนี้เอิ้นว่า คันถ้าผู้ใดปฏิบัติธรรมเนาะ ให้ปฏิบัติธรรมออกจากกว้างศอกยาววาหนาคืบเด้อ ออกจากร่างกายเฮา เพิ่นว่าธรรมะอันที่แท้จริง เพิ่นว่าเป็นสัจธรรมตามความเป็นจริง เป็นปรมัตถธรรม เป็นสัจธรรม ถ้าผู้ใดเข้ามาเบิ่งร่างกาย ก็สิเห็นธรรมะ ถ้าผู้ใดไปซอกหาธรรมะออกจาก บ่อยู่ในร่างกาย ก็สิบ่เห็นธรรมะอันที่แท้จริง คำสอนของพระพุทธองค์เพิ่นกล่าวไว้ว่า เพิ่นให้กรรมฐานห้า คือเกสา โลมา นขา ทันตา ตะโจ และค้นหาเบิ่ง มันก็สิเห็น ให้ตาใจเด้อค้นหา บ่แม่นตานอก บ่แม่นดวงตาทั้งสอง ให้ดวงตาที่สามค้นหา ก็สิเห็นธรรมะ ธรรมะดวงตาที่สามก็สิเปิดให้เห็น ให้ฮู้ ให้เฮาเห็น ให้เข้าใจ เฮาก็สลดสังเวช ฮ้องไห้ขึ้นมาว่า มันเป็นอนิจจัง เป็นทุกขัง เป็นอนัตตา อนิจจังคือความบ่เที่ยง ทุกขังคือทนอยู่สภาพเดิมบ่ได้ อนัตตาคือความบ่มีตัวตน นี่แหละคือธรรมะอันที่แท้จริง